হে ইসলামর খলিফা ওসমান জিন্নুরাইন, তুঁই এন গরি হেন্তে গেলে গো? কিরোয়া? অনর তো আঁর নবীয়ে জান্নাতর সার্টিফিকেট দি গেইয়ে। 10 জন সাহাবীরে আঁর নবী দুনিয়াত জান্নাতর সার্টিফিকেট দি গেইয়ে। মেশকাতত হাদিস আছে, বাবুল আশারাতুল মুবাশশারা বিল জান্নাহ। অনর 10 জন সাহাবীরে আল্লাহর নবীয়ে, রহমতুল্লিল আলামিন নবী স্পেশাল জান্নাতর সার্টিফিকেট দি গেইয়ে। তার মধ্যে সিদ্দিক আকবর, ফারুক আজম, ওসমান জিন্নুরাইন, মৌলা আলী শের খুদা, হজরতে সাদ ইবনে আবি ওয়াক্কাস, হজরতে জুবাইর ইবনে আওয়াম, হজরতে আবু উবাইদা ইবনুল জাররাহ এবং সাদ ইবনে জায়েদ, এভাবে 10 জন, আব্দুর রহমান বিন আউফ, এভাবে 10 জনের ভিতরে একজন উসমান জিন্নুরাইন। এত সোজা না, আঁরা গুরা দিন, গুরা বছর, 50 বছর, 60 বছর, 100 বছর এবাদত গরি কি দিলে মানুষরও কি দুনিয়ার সার্টিফিকেট ফাই না? ন ফাই। কিন্তু এই 10 জনরে আঁর নবী দুনিয়াত সার্টিফিকেট দি গেইয়ে, বেহেস্তর সার্টিফিকেট দুনিয়াত দি গেইয়ে দে। সার্টিফিকেট দুনিয়ার মাঝে দি গেইয়ে। আঁরা ফরীক্ষাত ফাশ গইল্লে, দাখিল ফাশ গইল্লে এক্কান সার্টিফিকেট দিয়ে, আলিম যেত্তে ফাশ গইজ্জে এক্কান দিয়ে, ফাজিল ফাশ গইল্লে আরেক্কান দিয়ে, কামিল ফাশ গইল্লে আরেক্কান দিয়ে। কিন্তু ফাশ গরন ছাড়া সার্টিফিকেট দিয়ে না? ন দে। আর হনো বন্দারে দুনিয়ার রসুলে কি দিয়ে না? কিন্তু এই 10 জনরে স্পেশাল সার্টিফিকেট দি গেইয়ে। তার মধ্যে একজনের নাম হজরতে উসমান জিন্নুরাইন। এই উসমান, অনরত্তু আল্লায়ে জান্নাতর সার্টিফিকেট দি গেইয়ে, অনে হেন্তে গেলে গন? উসমান জিন্নুরাইন হদ্দে, ও বাপ, আঁই হাঁদিদ্দি আঁর নবীত্তুন ফুইন্নিদি, হনা, আঁর নবীত্তুন ফুইন্নিদি। ইন্নাল কবরা আউয়ালু মানজিলিন মিন মানাজিলিল আখিরা, ফাইন নাজা ফামা বাদাহু আইসারু মিন। ওই দুনিয়ার মানুষ, আঁই উসমান জিন্নুরাইন হাঁদিদ্দি, হবরর হতা উইন্নি হাঁদি, হবরস্থান দেহিলে হাঁদি, তার হারন অইলদি আখিরাতর মঞ্জিল সমূহর ভিতর ফত্তম মঞ্জিল কবর। ইন্নাল কবরা, আখিরাতর মঞ্জিলর ভিতর ফত্তম মঞ্জিল কবর। যে বন্দা কবরর আজাবত্তুন নিজরে রক্ষা ফাইয়্যে, নাজাত ফাইয়্যে, মুক্তি ফাইয়্যে, রেহাই ফাইয়্যে, ইতাল্লাই ওই কবর জগতত বাকি হাজ বেগ্গিন সোজা অই যাইবো। হবর আজাবত্তুন নাজাত অইলে বেগ্গিন সোজা, আর কি বেগ্গিন সোজা। আঁরা ন হই, হদুয়া সর, হদে কি সর যাইয়ুম দে, হদে ভাই। ইত্তুন কিলো উডাকেন মই আঞ্জুনার গাড়িত উডিলি, ইত্তুন আঞ্জুনার যেত্তে লামিবে এত্তে তলা এভেলেবেল শহরর গাড়ি। এই জাগা ইয়েন, হদিয়ে ঠিক তেমনি হবর যেত্তে সোজা অই যাইবই, আর বাকি বেগ্গিন কি অই যাইবো? সোজা অই যাইবই। আর কবর যে ব্যক্তির লাই কবর কঠিন অই যাইবো, ইতাল্লাই আখিরাত কঠিন অই যাইবো। এবং উসমান জিন্নুরাইন হদ্দে, আঁর নবীর দুয়ারা উইন্নিদি, আঁর নবী বয়ান দিয়ন, ও আমার উম্মত, ও আমার সাহাবায়ে কেরাম, আঁই নবী বউত আজাব দেইক্যি, কবরর মতো আজাব ন দেহি। এতল্লাই আঁর নবী দোয়া শিখাই দি, আল্লাহুম্মা নাউযু বিকা মিনাল হাম্মি ওয়াল হুজনি, ওয়া নাউযু বিকা মিনাল আজজি ওয়াল কাসালি, ওয়া নাউযু বিকা মিন ফিতনাতিদ দুনিয়া ওয়া আযাবিল কবর। এতল্লাই আল্লাহর হাঁছে ফানা চাইবে, কবরর আজাবত্তুন রক্ষা ফাইল্লাই। মুরব্বি অক্কলল্লাই দোয়া গরিবে, নিজল্লাই দোয়া গরিবে। আল্লাহ পাক আঁরা বেগ্গুনরে এবে বুঝিবার তৌফিক দান গরক। আল্লাহর ওলি অক্কলে এই দুনিয়ারে লাথি মাইরগি, লাথি মাইরগি দেই, আল্লার ওলি অলর কদম মুবারকত বেয়াগ্গুন আইয়্যিল। সুবহানাল্লাহ। ইয়ো যুদি অনরারে যুদি হই, এক্কান রাত জাগ্রত তাহন, বেশি 5000 গো টিঁয়া দিয়ুম। এক্কান রাত জাগ্রত তাহন, কেউ তাইবো ন হদে দরহার নাই, এত অসুখ অই যাইবো। কিন্তু আল্লার ওলির ফেমত ফরি আল্লামা খাজা আনোয়ার সাহেব আল হুসাইনি রাদিয়াল্লাহু তাআলা আনহু, আল্লামা খাজা সৈয়দ মুখতার আহমদ আল হুসাইনি রাদিয়াল্লাহু তাআলা আনহুমার ফেমত ফরি আরামর ঘুমরে হারাম গরি, বউ ফোয়া তিয়াগ গরি, দুনিয়াদারি তিয়াগ গরি, ওই বড়লিয়া জমিনত অনর ঠান্ডারে বাদ দিয়েরে, অনর এই বড়লিয়া সৈয়দ মঞ্জিল দরবার শরীফত আইস্যন দে আলে রসুলর মহব্বতে, কথা বলেন ঠিক কি না? এ আওলাদে রসুল অলরে মহব্বত গইল্লে লাভ তো বউত। অনেক হাদিসে পাক রয়েছে। নুজহাতুল মাজালিস আল্লামা আব্দুর রহমান সুফুরি আশ-শাফি রহমাতুল্লাহ আলাই, আজিয়েত্তুন 500 বছর আগর কিতাব। আল্লামা সুফুরি নোট গরে, বিভিন্ন হাদিসর কিতাবর ভিতর আছে দে। অনন মান মাতা আলা হুব্বে আলে মুহাম্মদ, মান মাতা আলা আলে হুব্বে মুহাম্মদ, যেই ব্যক্তি নবীর আওলাদুরে, সৈয়দ বংশরে, রসুলর আওলাদুরে মহব্বত গরি গত্তে গত্তে এন্তেকাল অইয়্যে, মহব্বত গত্তে গত্তে আল্লামা আনোয়ারুস সাফা, আল্লামা মুখতার আহমদ আল হুসাইনির এবং উনাদের আওলাদ অলরে মহব্বত গত্তে গত্তে যারার মৃত্যুবরণ অইবো, যারার মৃত্যুবরণ অইবো, যারা দুনিয়াত্তুন যাইবো, আঁর নবী হদ্দে, জাআলাল্লাহু কবরাহু মাজারান লিল মালাইকাতি রহমা। আঁর খোদাই ওই আলে রসুলরে মহব্বত গইর্গি দে, সৈয়দ বংশরে মহব্বত গইর্গি দে, এইল্লে মানুষ অলর, এইল্লে মেইফোয়া মরতফোয়ার হবরর ইবে বেহেস্ত অলর জিয়ারতর মাজার অই যাইবো। সুবহানাল্লাহ। কেউ জিয়ারত গরক বা ন গরক, তাতে কিছু আসে ন যায়। আল্লায় ফেরেস্তা, নুরি জগতর ফেরেস্তা ফাটাই দিবো। ও ফেরেস্তা অল, যঅ, যঅ, যঅ। আঁর এই বন্দা বন্দিনীর হবর ইবে বেশি বেশি জিয়ারত গরিবা। আঁর বন্দা বন্দিনী ইবে আঁর নবীর আওলাদুরে মহব্বত গইজ্জে। সুবহানাল্লাহ। আল্লাহু আকবার। এভাবে আঁর আওলাদুরে কি গরিবো? মহব্বত। নবীর আওলাদুরে মহব্বত গইল্লে অনেক লাভ। এবং ইন তো অলি অলি এবং সৈয়দ বংশ। আবার সৈয়দ বংশর আলাদা ফজিলত, নবীর আওলাদুর আলাদা ফজিলত। অলি হিসাবে তো ফজিলত আছে, আছে। অলি হিসাবে তো অলির হদ্দুর ফজিলত তো তা না। উগ্গো সাধারণ অলি। আল্লামা ইকবাল রহমতুল্লাহ আলাই এবং চেয়ার ইবে অনর জামিয়ার হানকা শরীফত আছে, আলমগীর হানকা, জামিয়া আহমদিয়া সুন্নিয়া মাদ্রাসা, আলমগীর হানকা শরীফত আছে। আল্লামা ইকবাল রহমতুল্লাহ আলাই বর্ণনা দিদ্দে, দারা সিকন্দর سے وہ مرد فقیر اولیٰ، دارا سکندر سے وہ مرد فقیر اولیٰ، دارا سکندر سے وہ مرد فقیر اولیٰ، جس کی فقیری میں وہ بوئی اسد اللہ صلاۃ یا۔ কি বড় বড় গরি হঅ না। صلاة يا رسول الله عليكم. এক জমানা সোহবতে বা আউলিয়া, এক জমানা সোহবতে বা আউলিয়া, বেহতর আস্ত দু সাল তো বেরিয়া। صلاة يا رسول الله عليكم. حب درویشاں کلید جنت است۔ আল্লামা ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাই ফান্দানামা উগ্গা কিতাব আছে, ফার্সি কিতাব। ওই ফান্দানামা ইবে, ইবার ভিতর রেওয়ায়েত গরের দে, আল্লাহর ওলি অলরে যুদি মহব্বত গরে, ওই মহব্বত ইয়ানর উসিলায় আঁর খোদায় বেহেস্ত দি ফেলাইবো। কিন্তু ডঁর গরি ন হইবেন সুবহানাল্লাহ। حب درویشاں کلید جنت است، حب درویشاں کلید جنت است، حب درویشاں کلید جنت است، دشمن ایشاں سزائے لعنت است۔ صلاۃ یا رسول اللہ علیکم۔ আল্লাহর ওলি অলরে মহব্বত গইল্লে, ভালোবাসিলে, আঁর খোদায় জান্নাত দিবো, বেহেস্ত দিবো। دشمن ایشاں سزائے لعنت است۔ আর যুদি আউলিয়া কেরামর লই বিদ্বেষ লাহ, এই, এন্ডে কিল্লাই যর দে? অলি ইবে তো মরিয়েরে, ইবে মেডিল্লে মিয়ে গেইয়ে, এন্ডে কিল্লাই যর দে? নাউজুবিল্লাহ। আর কিনি বড় গরি ন হইবেন নাউজুবিল্লাহ। অনে অলি ইবে তো মেডিল্লে মিয়ে গেইয়ে, ইবেল্লে কিল্লাই যর, দুশমনি লাহে, উরি সূর্যেত্তু ন দে, নানান ডইল্লে মন্তব্য গরে, সমালোচনা গরে, এই তুর তার হাম নাই, তুই বড়লিয়া সইয়িদ মঞ্জিল দরবারত কিল্লাই যর দে, তাত ন যনত্তুন ঘরত বইয়েরে, হম্বল গদ্দি, কেতা গদ্দি ঘুম দিলি, ইয়েন তুল্লে বেশি লাভ অইবো, ডঁর গরি হন, নাউজুবিল্লাহ। এল্লে বউত মানুষ আছে নে নাই? আছে নে নাই? এল্লে বউত শয়তান আছে নে নাই? অলির দরবারত যেদে মানা গরে দে, আছে নে নাই? আছে। ইতারাল্লাই কি? হয় দে ইতারা দুশমন। দুশমনি গরে কি দে আঁর অলিল্লাই? আঁর অলিল্লাই যেত্তে দুশমনি গইজ্জে, ইতারার লানত, ইতারার কি? লানত, আল্লাহর লানত এবং রসুলর লানত। আচ্ছা, যিবার উঅর খোদার লানত, রসুলর লানত, অভিশাপ, সৃষ্টি জগতর অভিশাপ, ওই বন্দা কি বেহেস্তত যেত ফারিবো নে? হনোদিন ফেত্তো ন, সোজা জাহান্নামত যাইবো। কিয়া? আর হাদিসে কুদসিত, আঁর খোদায় হদ্দে, من عادى لي وليا فقد آذنته بالحرب। যারা আঁর অলিল্লাই দুশমনি গরিবে, যারা আঁর অলিল্লাই, বড়লিয়া সৈয়দ মঞ্জিল দরবার শরীফর শেখ আল্লামা সৈয়দ খাজা আনোয়ারুস সাফা আল হুসাইনি রদিয়াল্লাহু তাআলা আনহু, আল্লামা খাজা সৈয়দ মুখতার আহমদ আল হুসাইনি রদিয়াল্লাহু তাআলা আনহুল্লাই যারা বেয়াদবি গরিবি, দুশমনি গরিবি, হিংসা রাহিবি, বিদ্বেষ গরিবি, فقد آذنته بالحرب, আঁই খোদা ইতারার বিরুদ্ধে যুদ্ধ ডিক্লার। আচ্ছা, খোদা যার বিরুদ্ধে যুদ্ধ গরিবে, বাঁচিত ফারিবো নে? বাঁচিত ফাইত্তো ন। খোদা যুদ্ধ ডিক্লার এবং অলিল্লে বেয়াদবি গইল্লে, আর আরেকখান সবচেয়ে বড় শাস্তি অইলদে মঅতর সমত বেঈমান অই মরিবো। হ না, মঅতর সমত বেঈমান অইয়েরে মরিবো। এতল্লাই আল্লাহর আউলিয়া কেরামরে মহব্বত গরিবা। উগ্গা যুদি নজর করম অয়, আল্লামা খাজা সৈয়দ আনোয়ার সাফা, আল্লামা সৈয়দ খাজা মুখতার আহমদ আল হুসাইনি রাদিয়াল্লাহু তাআলা আনহুমার উগ্গা যুদি নজরে করম অয়, হাজার ফুরা কফল সৌভাগ্য অই যাইবো। সুবহানাল্লাহ। نگاہ ولی میں یہ تاثیر دیکھی، نگاہ ولی میں، نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی، کی تقدیر دیکھی۔ صلاۃ یا একটা যদি নজরে করম হয়, হাজার ফুরা কফল সৌভাগ্য হয়ে যাবে। এবং আর যদি বদনজর ফরে, হাদিসে পাক আছে, اتقوا فراسة المؤمن فإنه ينظر بنور الله। যা আল্লাহর প্রেমে ফানা হয়ে গেছেন, ওই ওলিদের বদনজর থেকে তোমরা নিজেকে বিরত রাখো, কেননা তারা আল্লাহর নূর দ্বারা দেখে। সুবহানাল্লাহ। আল্লাহর নূর দ্বারা দেখে। হাদিস ইবা মুফতি আব্দুল মাবুদ সাব হুজুর হই দিবো। ইন ন বুঝিলে তুমি সব দে, শাহজাহান হুজুরে যেই হাদিস হইবে তাই ন যে আল্লাহর নূরে, فإنه ينظر بنور الله, ইবার মর্মার্থ ন হইবেন। ইবা মুফতি সাব হওয়া। ইবা সানারা মাদ্রাসার মুহাদ্দিস। ইবা মুফতি, আবার মুফতিও। ও বউত আলেম অলর উস্তাদ। যা হক ইবা ভাঙি দিবো। এন্দল দি অনেক উলামায়ে কেরাম অল আইস্যি, এনে তিয়াইয়েরে বেয়াগ্গুনে ওয়াজ কালাম ন, এনে কিনি দোয়ার লইবাল্লাই আইস্যি দে। অবা, ইয়ত বেয়াগ্গুনে কিনি দোয়াল্লাই উলামায়ে কেরাম অল আইস্যি, এবং শুধু রাঙ্গুনিয়া জমিনত্তুন প্রবীণ আলেমে দ্বীন আল্লামা হাফেজ রুহুল আমিন আল কাদিরী রহমতুল্লাহ আলাইহির সুযোগ্য সন্তান, নজরিয়া মাহমুদিয়া ফাজিল ডিগ্রি মাদ্রাসার আরবি প্রভাষক আল্লামা খায়রুল আমিন চিশতি, অনারার অন্যতম আকর্ষণ আজিয়ার মাহফিলর। ইঁতাইন মুফতি আব্দুল মাবুদ সাব হুজুর ফরফরই তকরির পেশ গরিবো। অনারা বেয়া বইবেন শেষ পর্যন্ত, আজির দিন নান, কিনি হষ্ট গরন। অনারা কিনি শেষ পর্যন্ত বইবেন। আঁর হতার দ্বারা যদি মন হষ্ট পেতা হন, অনারা ক্ষমা গরি দিবেন। আঁই এই দরবারত দঅত ন দিলেও এন্দে আইয়ুম ফরে। দরবার ইয়েনত দঅত ন দিলেও আইয়ুম ফরে দোয়াল্লাই। আল্লাহ পাক আঁরা বেয়াগ্গুনরে কবুল গরক। আল্লামা আনোয়ার সাব, আল্লামা মুখতার আহমদ রদিয়াল্লাহু তাআলা আনহুমার নুরানি নজর, বড়লিয়া দরবার শরীফের সমস্ত মাশায়েখ কেরামের নজরে করম এবং বর্তমান পীর সাব হুজুরের নজরে করম, সুদৃষ্টি আল্লাহ আমাদের সবাইকে নসিব করুক।